އަޅުގަނޑު މިދަންނަވަނީ ހާހެއްހާ މީހުން އެބައުޅޭ މަގުމަތީގަ މި ކަމުގަ. މިހެން މި އުޅެން ދިމާވާ މައިގަނޑު ސަބަބަކީ ގާނޫނުގައި ބުނާ 17/2011ގައި ބުނާ ހުރިހާ ކަމެއް ފުރިހަމަ އެއްވެފަކާ ނެތް 10 އަހަރު ގުނަމުންދާއިރުވެސް، މިއަދާ ހިސާބަށް އައިރުވެސް. ދެން އޭގަ ބައިވަރު ތަފާތު އަނެއް ޗެލެންޖެސް އެބަ ހުރި ކޮންމެ އިދާރާއަކަށް މުއައްސަސާއަކަށް ބެލިޔަސް. މިސާލަކަށް މަގުމަތީގަ މީހުން އެކި އެކި ކުށްތައް ކޮށް، މަސްތުވާތަކެތީގެ މައްސަލަތައް ފިޔަވާ އިތުރު ކުށްތައް ކޮށްފައި އުޅޭ މީހުން ރަނގަޅު ސިސްޓަމެއްގަ ރިމާންޑެއް ރަނގަޅަށް އޮޕަރޭޝަންގަ އިންނަ ކަމަށް ވެއްޖިއްޔާ އެމީހުން އެގޮތަށް ނުތިބޭނެ. އެމީހުން ކޮންމެސް ގޮތަކުން ސިސްޓަމް ތެރެއިން ފަރުވާއަކަށް އެބަ ފޮނުވޭ. ދެން އެކަހަލަ ބައެއް މުހިއްމު ވައިޓަލް ބައެއް ކޮމްޕޮނެންޓްސް މަދީ އަދިވެސް. ކުޑަކުދިންގެ ރީހެބް އަދިއެއް ނެތް. އަންހެނުންގެ ރީހެބް، ހަގީގަތަށް ދަންނަވަންޏާ މިއަދާ ހިސާބަށް އަންހެނުންގެ ރީހެބިލިޓޭޝަން ފުރިހަމަޔަކަށް ނުހިނގޭ ނަންބޯޑެއް. ދެން އެހެންނަމަވެސް ބައިވަރު ކަންކަން އެބަ އެއަށްވެސް ހައްލެއް ގެނައުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ. މަގުމަތީ އުޅޭ ހުރިހާ މީހުންނަކީ ކޮންމެހެން މަސްތުވާތަކެތި އެއީ އެމީހުންގެ ކޯ މައްސަލައެއް ނޫން. ހޯމްލެސް މީހުން އެބައުޅޭ. އިނގޭތޯ؟ ހޯމްލެސް މީހުން އެބައުޅޭ. އެހެންނަމަވެސް އެމީހުންގެ ފިޒިކަލީ ހުންނަ ގޮތާ މި ހުރިހާ ކަމަކަށް ބަލާފަ، އަދި ހާއްސަކޮށް މި ގިނަ މީހުންގެ ހަމަ ހުރޭ ކޮންމެސް ވަރެއްގެ ސަބްސްޓެންސް ޔޫސް ޑިސޯޑަރެއް. އެހެންވީމަ އެކަމަށް ފަރުވާ ކޮންމެސް ވަރަކަށް ދޭންޖެހޭ. އެހެންވީމަ މި އިންނަނީ ކްލެސިފައި ކޮށްފަ އެއީ މަސްތުވާތަކެތި މީހުން ކަމަށް. އިނގޭތޯ؟ ހަމައެކަނި މަސްތުވާތަކެއްޗެއް ނޫން، ހޯމްލެސް ވަރަށް ބައިވަރު މީހުންތަކެއް އެބަހުރި. ދެން ރާއްޖޭގެ ފަރުވާގެ ނިޒާމް. ފަރުވާގެ ނިޒާމުގެ ވެސް އެބައިނދޭ ކެޕެއް. މި ދަންނަވާ ވާހަކަޔަކީ މިހިސާބަށް އައިރުގަ ތަރައްގީ ކުރެވިފަ ހުރި ރެސިޑެންޝަލް ފަރުވާދޭ މަރުކަޒަކަށް ވިޔަސް އަދި ޑިޓޮކްސް ކުރުން ކަމުގަ ވިޔަސް ވަރަށް ލިމިޓޭޝަންސް އެބަ ހުރި. މިހާތަނަށް ގާއިމް ކުރެވިފަ ހުރި ތަންތަނަށް ބަލާއިރުގަ ގާއިމް ކުރެވިފަ ހުރި ލޮކޭޝަންތަކާ މި ކަންކަމަކީ މާބޮޑަށް އަޅުގަނޑަށް ގަބޫލު މި ކުރެވެނީ މާބޮޑަށް ދިރާސާތަކެއް ނުކުރެވި، އޭރުގަ ދިމާވި ހާލަތަށް ބަލާފަ އޭރުގަ ގާއިމް ކޮށްފަ ހުރި ތަންތަން. ދެން އެހެންނަމަވެސް މިއަންނަ ބަދަލުތަކާ، އަނެއް ރާއްޖޭގެ މަސްތުވާތަކެތީގެ ކަންތައް މި ބޮޑުވެގެން އައި މިންވަރަށް ބަލާ، އެ ކަންކަމަށް އެޑްރެސް ކޮށްފައި ރިލެވަންޓް ތަންތަނަށް އިންފްރާސްޓްރަކްޗަރ ދިޔަ ކަމުގަ ވިޔަސް އަދި ފަރުވާޔަށް ގެންނަ ބަދަލުތައް ދިޔަ ކަމުގަ ވިޔަސް އެކަހަލަ ކަންކަން ނުވެ ހުރީމަ މި އަދަދު މި ފެންނަނީ. އިނގޭތޯ؟ ދެން އޮތީ އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ހެލްތު މިނިސްޓްރީގެ ދަށަށް އެންޑީއޭގެ މަސައްކަތް ބެލުމާ ގުޅިގެން ބޮޑު ރިވިއުއެއް އަޅުގަނޑުމެން ހެދި. ރިވިއުއެއް ހެދީމަ އަޅުގަނޑުމެންނަށް ފާހަގަވި ހަމަ ބައިވަރު ކަންކަން އިސްލާހު ކުރަން ޖެހޭ. އެންޑީއޭ އެކަނި ކުރެވޭ މަގުމަތި ހުސް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެއީ މަސްތުވާތަކެތީގެ މައްސަލައެއް ހައްލެއް ގެންނަންޏާ ދުނިޔޭގެ އެކި ގައުމުތަކުގަ އެކި އެޕްރޯޗު ގެންގުޅޭ. އެބަހުރި ވަރަށް ހަރުކަށިކޮށް މީހުން ބަންދުކޮށްގެން ކާމިޔާބެއްވެސް ނުވޭ އެކަންކަމެއް. އިނގޭތޯ؟ އެކަން ވަރަށް ސިއްހީ ނަޒަރަކުން ވިސްނާގެން އެ އެޕްރޯޗު ގެންގުޅުނު ތަންތަން ވަރަށް ކާމިޔާބު. ޔޫރަޕަށް ބަލާލި ކަމުގަ ވިޔަސް އަނެއް އެބަހުރި ޕޯޗުގަލް ކަހަލަ ތަންތަން. އިނގޭތޯ؟ އޭޝިޔާ ސަރަހައްދުން ހަމަ އަޅުމެން ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ބަންގްލަދޭޝް މިހާރު. އިނގޭތޯ؟ މިއަކު ހީވެސް ނުކުރާނަންތޯ؟ ބަންގްލަދޭޝް ވަރަށް ކާމިޔާބު މިހާރު އެކަމުގަ. އެހެންވީމަ އެ ރަނގަޅު މޮޑެލްތައް އެ ހިންގާ ގައުމުތަކުގެ ހިންގަނީ އެވިޑެންސަށް ބޭސްކޮށްފަ. ހަމައެކަނި އަނެއް މުޖްތަމަޢުގެ ތެރޭގަ މިއޮތް މައްސަލަ ހައްލު ކުރުމަށް ބޮޑު މައްސަލަ. އަޅުގަނޑު މި ދައްކަނީ ވަރަށް ބޮޑު މައްސަލައެއްގެ ވާހަކަ. ގާތްގަނޑަކަށް މި ދައްކަނީ އާބާދީގެ 5%އާ ގާތްކުރާ ނޫނީ އެއަށްވުރެ އިތުރުވާނެ. އިނގޭތޯ؟ އެ އަދަދުގެ މީހުން. ބާކީ އޮތް 95%އަކީ އެކަމުގެ ވޭން ތަހައްމަލު ކުރަމުންދާ އާއިލާތައް. ކުރުކޮށް ދަންނަވަންޏާ ތިން ކަމެއް މައިގަނޑު މި އޮންނަނީ މި މައްސަލަ ހައްލު ކުރަން. އެއީ ޑިމާންޑް ދަށްކުރުމާ، އެ އުފެދޭ ހާމް ދަށްކުރުމާ، އަދި ހަމައެއާއެއްކޮށް މީގެ އެންމެ މުހިއްމު އެއްބަޔަކީ ސަޕްލައި ދަށްކުރުން. މިއޮއް ބައިވަރު މަސްތުވާތަކެތި އަތުލާ ގަނެވޭއިރުގެ ހަގީގަތަކީ މަގުމަތިން އެ ފެންނަނީ ސަޕްލައި އެވަރަށް އޮތީމަ ރަށުތެރޭ. އިނގޭތޯ؟ އަގުތައްވެސް ހަމަ އެފޯޑް ކުރެވޭ ވަރުގެ އަގުތަކުގެ ހުންނަނީ. މިހާރު މި ތިން ކަންތައް އެއްހަމައެއްގަ ނުދާ ކަމަށް ވެއްޖިއްޔާ، މާބޮޑު ބަދަލެއް ނުފެންނާނެ، ތަފާތެއް ނުފެންނާނެ. ފަރުވާޔަށް ބަލާއިރުގަ މިހާރު ރާއްޖޭގެ ހެރަ ލިމިޓޭޝަންސްއަށް ބަލާއިރު ވަރަށް ލިމިޓެޑް. މިހާރު މިއޮތް ޑިމާންޑް އޮތްވަރާ ނޫނީ މި ފަރުވާޔަށް ބޭނުންވާ މީހުންގެ އަދަދަށް ބަލާއިރުގަ މިހާރު މިއޮތް ނިޒާމު މަސައްކަތެއް ނުކުރޭ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެއަށް ބޮޑެތި ބަދަލުތަކެއް މިހާރު ޖޫން 1ން ފެށިގެން ބަދަލުތަކެއް ގެންނަން ފަށާފިން. މީގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ފޯކަސް ކުރާނަން ހެލްތް ސެންޓަރުތަކުގެ ބޭނުން ކުރުން މުޅި ރާއްޖޭގަ ވެސް. ރާއްޖޭގަ 186 ހެލްތް ފެސިލިޓީއެއް އެބަ ހުރޭ. އެ ތަންތަނުން އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެން ޓްރެއިނިންތައް ފަށާގެން މި އުޅެނީ އެތަންތަނުގެ މެޑިކަލް ޓީމަށް ވިތްޑްރޯވަލް މެނޭޖްމަންޓް ޓްރެއިން ކުރުމާ، މިކަންކަމާއެކު ޑިޓޮކްސް ފެށޭނެ. ހަމަ އެއާއެކު ޖެންޑަރ މިނިސްޓްރީން އެބައިން އިބަމަ ލޯންޗްކޮށްފަ. އިބަމަޔާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ގުޅިގެން އިބަމަ އެންހޭންސް ކުރަން މި އުޅެނީ. އޭގެން ކޮމިއުނިޓީ ފަރުވާގެ ކަންތައްތައް ސިއްހީ މަރުކަޒުތަކާ އެއްކޮށް އެބައި ކުރީގެ ވަރަށް ފުޅާ ކުރެވިދާނެ. އެހެންނަމަވެސް މައިގަނޑު ހަމަ ސަޕްލައި އިނގޭތޯ. ދެން 1011 މީހުންނަކީ ނޫނީ ހާހެއްހާ މީހުން އަޅުގަނޑުމެން މިކިޔާ މީހުންނަކީ ސިސްޓަމް ތެރޭގަ ފެށުނީއްސުރެ އުޅުނު މީހުން ގިނައީ. މީގަ މިހާތަނަށް އެއްވެސް ރީހެބިލިޓޭޝަން ޕްރޮގްރާމެއް ނިންމާފަ ސަކްސެސްފުލްކޮށް މުޖްތަމަޢު އަނބުރާ ރީއިންޓަގްރޭޓް ކުރެވުނު މީހުންގެ އަދަދު ބަލާއިރު ވަރަށް މަދު ނިސްބަތުން. އެ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުވާ އެއްކަމަކީ، އަޅުގަނޑުމެންނަށް ކޮންމެސް އެއްބައި ކަންކަން އެބަ އަތްނުލާ ދޫކޮށްލެވޭކަން. އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު މި ކުރި މަސައްކަތުން އެނގުނު އެންމެ މުހިއްމު އެއްކަމަކީ، ފަރުވާގެ ކޮންމެ ޕްރޮގްރާމެއް ވިޔަސް، ކޮމިއުނިޓީއެއް ވިޔަސް، އަދި ރެސިޑެންޝަލް ފަރުވާއެއް ވިޔަސް، ނިންމާ މުޖްތަމަޢުއަށް މީހުން ނެރުމާ ދޭތެރޭގަ އެ މަރުހަލާގަ އަޅުގަނޑުމެންނަށް އިންޓަވެންޝަނެއް ދޭންޖެހޭ. މީހުން އަނބުރާ މުޖްތަމަޢު ގުޅުވުމަށްޓަކާ އެ ރީއިންޓަގްރޭޝަން. އިރާދަކުރެއްވިއްޔާ މިހާރު އެންޑީއޭގަ އެ ކަމަށް ހާއްސަ އިދާރީ އޮނިގަނޑަށް ގެނެވުނު ބަދަލު ތެރޭގަ އަޅުގަނޑުމެން ހިމަނާފަވާނެ ރީއިންޓަގްރޭޝަން ވަކިން ހާއްސަކޮށް. އެއީ އާފްޓަރ ކެއާ އެހެން ގޮތަކަށް ދަންނަވަންޏާ. އެހެންވީމަ ފަރުވާގެ ޕްރޮގްރާމަށް ފަހު އެމީހުންނަށް އިތުރަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އޭގެ ތެރޭގަ އެމީހުންގެ އާއިލާޔާ ގުޅުވުމާ، އެމީހުންގެ ދެން ހަމަޖައްސަން ޖެހޭ ކަންކަމަށް އެހީތެރިކަން ފޯރުކޮށްދޭ، ވަޒީފާ ހޯދަދިނުމާ އެކި ކަންކަން ހިމެނޭނެ. އަދި އެއަށްފަހު އެމީހުން އަދިވެސް ހަމަ އިނގޭތޯ ސައިންސް ބުނާ ގޮތުން ހަމަ ރިލެޕްސް ވާނެ. އަނބުރާ އޭގެ ތެރެއަށް ދާނެ. އެއީ މި ސިއްހީ މައްސަލައެއް ގޮތަށް މިހާރު މި އޮންނަނީ ކްލެސިފައި ކޮށްފަ. އެހެންވީމަ އަނބުރާ ދިއުމުގެ ޗާންސް ހަމަ ވަރަށް ހައި. އެހެންވީމަ އެކަހަލަ ހުރިހާ ހާލަތެއްގަ އެދެންޖެހޭ އެހީތެރިކަން އެންޑީއޭ ދެވޭނެ ގޮތަށް އަޅުގަނޑުމެން މި ބަދަލު ގެނެ. އިރާދަކުރެއްވިއްޔާ މި ހުރިހާ ކަމެއް މި ގެނެވޭ ބަދަލުތަކާ އެއްކޮށް ވަގުތުކޮޅެއް ނަގާނެ. އިނގޭތޯ ވަރަށް ބޮޑު މައްސަލައެއް މި. ޒަމާނުއްސުރެ މީހަކު އެޑިކްޝަނަކަށް ދާން ވެސް އެބަ ނަގާ ވަގުތު. އޭގެން ސަލާމަތްވާން ވެސް ނަގާނެ ވަގުތު. އަދި ސިސްޓަމް މިހާ ބޮޑު ބަދަލެއް ގެނައުމަށްޓަކާ އެކަމަށް މީހުން އަހުލުވެރި ކުރުވަން ވެސް އެހާ ވަގުތު ނަގާނެ. އަދި އާ މަސައްކަތެއް ފަށައިގަންނަން ވެސް ވަގުތު. އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ މިހާރު ކުރަންޖެހޭ މަސައްކަތް އެކުލަވާލެވިއްޖެ، ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް އެކުލަވާލެވިއްޖެ، 5 އަހަރަށް ޕްލޭން ކުރެވިއްޖެ. އަދި އެކަމަށް ބޭނުންވާ ފަންނީ ބޭފުޅުން އަޅުގަނޑުމެންނަށް އެކި ގައުމުތަކުގެ އެކި އޯގަނައިޒޭޝަންތަކުގެ، ޔޫއެންއޯޑީސީ، ޑަބްލިއުއެޗްއޯ، އަދި ބައެއް ލިސްބަންނުން ވެސް، ޕޯޗުގަލްއުން ވެސް އަޅުގަނޑުމެންނަށް ބައެއް ގައުމުތަކުން ވެސް އެބަ އެހީތެރިކަން ލިބޭ. މި ފަރާތްތަކުގެ އެހީތެރިކަމާއެކީގަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ޖޫން މަހުގެ 26 ވަނަ ދުވަހު އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެންގެ މި ސެޕު ވެސް އަދި އެއާއެއްކޮށް އަޅުގަނޑުމެން ގެންގުޅޭ ސިޔާސަތު ވެސް، މައިގަނޑު ސިޔާސަތު ވެސް އާންމު ކުރަން. ފަރުވާގަ އަނެއް ފުރަތަމަ ކަމަކަށް ހަގީގަތް ހުރިހާ ބޭފުޅުން ވެސް ގަބޫލު ކުރަން ޖެހޭނެ. މުޅި ދުނިޔޭގަ ވެސް އިނގޭތޯ، ދުނިޔޭގަ ވެސް އަނެއް ފަރުވާގެ ނިޒާމްތައް އޮންނަނީ ހަމަ މިކަހަލަ ގޮތަކަށް އިނގޭތޯ. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ އެއް ހަގީގަތަކީ ސަބްސްޓެންސް ޔޫސަރ ރީހެބިލިޓޭޝަން އެއްވެސް ޕްރޮގްރާމަކީ 100 ދެވޭނެ އެއްޗެއް ނޫން އިނގޭތޯ. ދުނިޔޭގެ އެއްވެސް ތަނެއްގެ އެއްވެސް ބަޔަކަށް ކުރެވުނު ކަމެއް ނޫން. އެހެންވީމަ ގާތްގަނޑަކަށް މީގެން ކޮންމެސް އަދަދެއް ސަލާމަތް ކުރެވޭނީ. އެއީ ހަގީގަތް. ދެން އެކި ކަހަލަ ފަރުވާގެ ޕްރޮގްރާމްތައް އެބަހުރި. އަޅުގަނޑުމެން މިހާރު ވިސްނުން މި ގެންގުޅެނީ ކޮންމެ ކްލައިންޓަކަށް ނޫނީ ކޮންމެ ފަރުވާ ހޯދަން އަންނަ މީހަކަށް ހާއްސަ އިންޑިވިޖުއަލް ފަރުވާ. މާނައަކީ އޭނައަށް ދޭނެ އިންޓަވެންޝަން އެ ކޮން ކަހަލަ ފަރުވާގެ ޕްރޮގްރާމެއްތޯ އޭނައަށް ކުރިއަށް ގެންދާނީ، އޭނައަށް ބޭނުންވީ ކޮން ކަހަލަ އިންޓަވެންޝަންތަކެއްތޯ. ރާއްޖޭގަ މިހާތަނަށް މާބޮޑަށް އެކަން އެގޮތަކަށް ނޫން ގޮސް ހުރި. ވަރަށް މި އޮންނަނީ އެއްތައްގަނޑަކަށް އޮންނަ ފަރުވާއެއް، 3 މަހުގެ އިންހައުސް ރެސިޑެންޝަލް ޕްރޮގްރާމެއް. އެއަށްފަހު 3 މަސް ނޫނީ 6 މަހުގެ ކޮމިއުނިޓީ ފަރުވާއެއް. ދެން މީގަ މި އޮންނަނީ ކުރީބައިގަ ކަނޑައެޅިފަ ކުރާނެ ކަންތައްތައް. އެހެނެއް ނޫން. ހާލަތު ހަމަ ކޮންމެ ގަޑިއެއްގަވެސް ބަދަލުވެދާނެ. ސީބީޓީ ބޭނުންވެދާނެ ކޮންމެ ގަޑިއެއްގަވެސް. ނޫނީ އެކި ކަހަލަ އެބަ ހުރޭ އިންޓަވެންޝަންސް. މިހާރު އަޅުގަނޑުމެން މި އަންނަނީ އެންޑީއޭގެ ހުރިހާ ކައުންސިލަރުންނަށް ވެސް މި އަންނަނީ އެކި ބާވަތްތަކުގެ ތަމްރީނުތައް ދެމުން. އެއީ އެކި ކަހަލަ އިންޓަވެންޝަންތަކަށް، ހާއްސަކޮށް ސީބީޓީ ކަހަލަ މުހިއްމު ބައެއް ކަންކަން. އެއީ މީހާ މުޖްތަމަޢަށް ނުކުންނައިރުގަ ތައްޔާރުވާންޖެހޭ އެބަ. އެހެންވީމަ، އެކަހަލަ އެ ދޭންޖެހޭ އެހީތެރިކަން ނުދެވޭ ކަމަށް ވެއްޖިއްޔާ، ރަނގަޅަށް އެ ރިކަވަރީއަށް އެހާ ފަސޭހަ ނުވާނެ. ދެން ދުނިޔޭގެ އެއްވެސް ތަނެއްގައި ރިހެބިލިޓޭޝަން ޕްރޮގްރާމަކީ 100 ދެވޭނެ އެއްޗެއް ނޫން. އިނގޭތޯ؟ މަސައްކަތް ކޮށްފިއްޔާ އިރާދަކުރެއްވިއްޔާ، ރާއްޖޭގަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު ކަންކަން އެބަހުރި. ޖޯގްރަފިކަލީ މި ރާއްޖެ ބެހިފަ އޮންނަ އޮތުމާ، މިހެން އޮތީމާ، ކްލައިންޓަށް ރަނގަޅު، ނޫނީ ފަރުވާ ހޯދާ މީހުންނަށް ރަނގަޅު އެންވަޔަރަންމަންޓެއް އަޅުގަނޑުމެންނަށް ހޯދަދެވިދާނެ. އެކަހަލަ ބައިވަރު އެބަހުރި އެޑްވާންޓޭޖް ތަކެއްވެސް. ދެން އަޅުގަނޑަށްވުރެ ބޮޑަށް ތަންކޮޅެއް މީގެ ޓެކްނިކަލް ބޭފުޅުން ދައްކަން ޖެހޭ ކަހަލަ ވާހަކަ މީ. އެހެންނަމަވެސް، ދަންނަވަން މިއުޅެނީ އަޅުގަނޑުމެންނަށް މި ގެނެވޭ އިތުރު އިންޓަވެންޝަން ތަކުން ހަމަގައިމުވެސް ތަފާތު ފެންނަން ފަށާނެ. އެއީ މީގެ ކުރިން ނުބަލާ ބައިވަރު ކަންކަން މިހާރު އަޅުގަނޑުމެން މި އަލަށް މި ގެނެވޭ ބަދަލުތައް ތެރެއިން ފެށޭނެ. ހާއްސަކޮށް ރާއްޖޭގެ އަޅުގަނޑުމެންނަށް 10 އަހަރަށްފަހު މި ހެދުނު ސިޓުއޭޝަން އެނަލިސިސް. ރާއްޖޭގަ މަސްތުވާތަކެތި އޮތް ހާލަތާ، ބޭނުންކުރާ ބާވަތްތަކާ، އުމުރުފުރާތަކާ މިހެން ގޮސް ހުރިހާ މައުލޫމާތެއް މިހާރު އަޅުގަނޑުމެންނަށް އޮތީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ 26 ޖޫންގަ އެވެސް ޕަބްލިޝް ކުރަން. ދެން އޭގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ މިހާރު ރާއްޖޭގަ ބޭނުން ކުރަނީ ކޯޗެއްކަން، އެންމެ ގިނައިން ކޮން ބާވަތެއްކަން. އެހެންވީމަ އެމީހުންގެ ފަރުވާގެ ނިޒާމުގަ އެމީހުންނަށް މި އިތުރަށް ދޭން ޖެހެނީ ކޮން ކަހަލަ ކަންކަމެއްކަން. ދެން އެގޮތުން އަޅުގަނޑުމެން އެބަ ހުރި ބައެއް ކަންކަން ބަދަލު ގެންނަން. ދެން މި އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑުމެން މިނިސްޓްރީއަށް ބަދަލުވީމަ މި ހެދި އެސެސްމަންޓްތަކު ތެރޭގަ އަޅުގަނޑުމެން ހެދި ފެސިލިޓީ މެޕިން. ފެސިލިޓީ މެޕިންނުން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ފަރުވާގެ ނިޒާމަށް ގެންނަންޖެހޭ ބަދަލުތަކަކީ ކޮބައިކަން ވަރަށް ސާފުކޮށް. އަދި އިތުރަށް ތައާރަފް ވާން ޖެހޭނީ ކޮން ކަމެއްކަން. އެހެންވީމަ އެކަންކަން ތަންފީޒު ކުރުން މިހާރު މި ފެށިގެން މިދަނީ. އެހެންނަމަވެސް މިވަގުތު ސީދާ އަދި ނުވެ ފެއްޓޭ. މިހާރު ތަމްރީނުތަކާ މިކަހަލަ ކަންކަން ފެށިއްޖެ. އިންފްރާސްޓްރަކްޗާގެ ބައެއް މަރާމާތައް އެކަހަލަ ކަންކަން ވެސް ފެށިއްޖެ. ވަރަށް ގިނަ ކަންކަން އިރާދަކުރެއްވިއްޔާ މިހާރު ތެރޭ ހަމަ މި ފެއްޓެން މި ދަނީ. އެ ފެއްޓުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް މީހުން ތަމްރީނު ކުރުމާ މި ކަންކަން އެ ކުރިއަށް ދަނީ. ދެން ސޯޝަލް ސެކްޓަރގަ ހިދުމަތް ކުރާނެ މީހުންނަކީ މަދު އަދަދެއް ރާއްޖޭގަ. ދެން އަޅުގަނޑުމެން އެއްވެސް ގޮތެއް ހޯދަން ރާއްޖޭންނާ ރާއްޖެ ބޭރުން ހޯދުމަށްޓަކާ ބައިވަރު މަސައްކަތްތައް މިހާރު އެބަ ކުރެވޭ. ތަމްރީން ޕްރޮގްރާމްތައް ގެ އަޅުގަނޑުމެން މި ހިންގާ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން އެބަ ބައިވެރިކުރަން ފެކަލްޓީ އޮފް ހެލްތް ސައިންސުންނާ އަދި މިއާ ގުޅުން ހުރި މުއައްސަސާތަކުގެ މީހުން ވެސް ބައިވެރިކުރަން. ވަރަށް ބޮޑު ގެޕެއް އެބަ، ވަރަށް ބޮޑު އަދަދަކަށް މީހުން އިތުރަށް ނުކުންނަން ޖެހޭ ދާއިރާއެއް މި ދާއިރާއަކީ. ދެން ހަގީގަތަށް ވާހަކަ ދައްކާ ފަރުވާ ވެސް ފުރިހަމަ ކުރެވޭނީ ގިނަ އަދަދަކަށް ހަމަ އެއަށް ބޭނުންވާ އެކަށީގެންވާ އަދަދަކަށް ކައުންސެލަރުން ވެސް، ސޯޝަލް ވަރކަރުން ވެސް، ކޭސް ވަރކަރުން ވެސް ލިބިގެން. މި ފަދަ ފަންނީ ބޭފުޅުންނަކީ ރާއްޖޭގަ ލިބުން ދަތި ބައެއް. ހަމަ ނެތް އިނގޭތޯ. ޑިމާންޑް އޮތްވަރަކަށް މީހުންނެއް ނެތް. ނޫނީ އެ ތިބި ބަޔަކު ނުވެސް ނިކުމެ މި ދާއިރާއަކަށް. އެއީ މި ދާއިރާގެ މުސާރައިގެ އޮނިގަނޑާ ދެން މިހެން އެބަހުރި ޗެލެންޖަސް. ދެން އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން އެވެސް އިސްލާހު ކުރަން. އެއީ މީ ވަރަށް މުހިއްމު ސެކްޓަރެއް. ހާއްސަކޮށް މި ކޮވިޑަށް ފަހު މި މެންޓަލް ހެލްތު ރިލޭޓެޑް ކަންކަމާ ސަބްސްޓެންސް ޔޫސްގެ ތެރޭގަ އުޅެފަ ރަނގަޅަށް ތިބި މީހުން ރިލެޕްސް ވުމާ މިކަހަލަ ބައިވަރު ކަންކަން އެބަހުރި. ދެން އަޅުގަނޑުމެން ހަމަ މި ގެނެވޭ ބަދަލު ތެރޭގަ އެބަ ވަރަށް ބޮޑަށް އެ މެންޓަލް ހެލްތް އިޝޫސް އެޑްރެސް ކުރަން މީގަ. އެއީ މިހާރު މި ބޭނުން ކުރާ ބާވަތްތަކާ އެމީހުންގެ އެހެރަ ކަންކަމަށް އެޑްރެސް ކުރުމަށްޓަކާ އިރާދަކުރެއްވިޔާ ޖުލައި މަސް ފުރަތަމަ ހަފްތާގަ އަޅުގަނޑުމެން އެންޑީއޭއަށް އިތުރު ދެ ސައިކޭޓްރިސްޓުން އެބަ ގެންނަން. މިހާތަނަށް އެންޑީއޭގެ ތާރީހުގަ ވެސް އެންމެ ސައިކޭޓްރިސްޓެއް ހުރެގެން މި މެނޭޖް ކުރީ. މިހާރު އިތުރު ދެ މީހުން އެބައާދެ. ޖުމްލަ މިއަހަރު ނިމޭއިރުގަ ތިބޭނެ ހަތަރު މީހުން އެންޑީއޭގަ ސައިކޭޓްރިސްޓުން. ދެން އަޅުގަނޑުމެންނަށް މި މީހުންގެ ބޭނުން ވަރަށް ބޮޑަށް އެބަ ކުރަން ޖެހޭ. ހާއްސަކޮށް މި މެއިންޓެނަންސް ޕްރޮގްރާމްތަކުގަ ތިބޭ އެމްއެމްޓީ، މެތަޑޯން ކަހަލަ ޕްރޮގްރާމްތަކުގަ ތިބޭ މީހުންނަށް ރަނގަޅަށް އެކަން މިހާރަކު ނުކުރެވޭ. އެއީވެސް ވަރަށް ބަލައިގެން ވަކި ގޮތަކަށް ކުރަންޖެހޭ ކަންކަން. ދެން ބޭސްތައް ދިނުމާ މިކަންކަމުގަ ބޭނުންވާ ގައިޑްލައިންތަކާ އެއްޗެހި މިހާރު އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވި، ތައްޔާރު ކުރެވިއްޖެ. މިހާރު އޮތީ އަޅުގަނޑުމެން އިމްޕްލިމެންޓް ކުރަން މީހުން ތަމްރީނު ކުރުމާ އެކަން މިހާރު އެ ކުރިއަށް ދަނީ. އާ ކަމަކީ އިންޑިވިޖުއަލައިޒްޑް ޕްލޭންސް ތައްޔާރު ކުރުން. މީހުންނާ ވާހަކަ ދައްކާ. މިހާރު ފަރުވާ ބޭނުންވާ މީހާ، ފަރުވާ ދޭން ޖެހޭ މީހާޔާ އެ ކައުންސިލަރާ ވާހަކަ ދައްކާނެ. އޭނަޔާ ވެސް ގުޅިގެން ފަރުވާގެ ޕްލޭން އެކުލަވާލެވޭނެ ކުރިއަށް އޮތްތާ. ދެން އޭނަގެ ހުރި މައްސަލަތައް، ހަމައެކަނި އޭނަގެ މައްސަލައަކީ މަސްތުވާތަކެއްޗެއް ނޫން. އިނގޭތޯ؟ މަސްތުވާތަކެތީގެ ވާހަކަ ދައްކާއިރުގަ، މަސްތުވާތަކެތީގެ މައްސަލައިގަ އަސްލު އެ އެޑިކްޓުވާ ނޫނީ އެޑިކްޝަނެއް އެ ގޯތުރޫ ކުރާ މީހާޔަކީ ހަގީގަތުގަ އެ އެޑިކްޝަން އަންނަނީ އަދި މާ ފަހުންނޭ. އިނގޭތޯ؟ އެޑިކްޝަނަކީ އޭނަ ހޯދާ ހައްލު ކަމަކަށް ކުރުކޮށް ދަންނަވަންޏާ. އެކި މީހުން ތަފާތުވާނެ، އެކި މީހުންގެ އެޑިކްޝަން ލެވެލްސް ތަފާތުވާނެ. އޭނަ އެ ހޯދާ ހައްލު ކޮންމެސް ކަމަކަށް އޭނަގެ ފަހަތަށް އަޅުގަނޑުމެން ގޮސް ރަނގަޅަށް ބަލައިފިއްޔާ އަޅުގަނޑުމެންނަށް ފާހަގަވާނެ އޭނަގެ ހުރި އެކި އެކި ކަންކަން، ޓްރޯމާސް. އިނގޭތޯ؟ ބައިވަރު ކަންކަން އަޅުގަނޑުމެން ފަހަތަށް ގޮސް އޭގަ ހިފާ އެޔަށް ހައްލު ނުގެނެސްސިއްޔާ މިއަދު އޮތް ހާލަތަށް ބަދަލެއް ނުވާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މިފަހަރު މުޅި ރީހެބިލިޓޭޝަން ޕްރޮސެސްގެ މުޅި ކައުންސިލަރާ ކްލައިންޓާ ދެމެދުގަ މި ހިނގާ، ކްލައިންޓް އަޅުގަނޑު މި ދަންނަވަނީ ޕޭޝަންޓް މިހާރު. އިނގޭތޯ؟ ދެމީހުންގެ ދެމެދުގަ މި އިންނަ އެ ގުޅުން، އެ ގުޅުމުގެ ތެރެއިން އަސްލު މައްސަލަ ހޯދުމަށް އެ އެޕްރޯޗް މިފަހަރު އިންނާނެ. އެހެންވީމަ އަޅުގަނޑު މި ދައްކަނީ ވަރަށް ގިނަ އަޅުގަނޑުމެން އެބަ ކިޔޭ މިހާރު ސީބީޓީ މީގެ ތެރޭގަ ހިމަނާ ވާހަކަ. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެކަހަލަ ވިސްނުންތައް، އެކަހަލަ އެކި އެކި ތެރަޕިއުޓިކް އިންޓަވެންޝަންތައް މީގެ ތެރެއަށް ލަން އެބަ. ދެން އޭގެ އިތުރުން ވޮކޭޝަނަލް ބައެއް ކަންކަން ވެސް މީގަ ލަން. އެއީ ހާއްސަކޮށް މަސްތުވާތަކެތީގެ އެޑިކްޝަނެއް ގޯތުރޫ ކުރާ މީހުންނަށް އެމީހުންގެ މި ސިކުނޑީގަ ބައެއް ކަންކަން ޑިވެލޮޕް ކުރަންޖެހޭ، އަލުން ރީވަޔަރ ކުރަންޖެހޭ، ހާއްސަކޮށް މި ކޮގްނިޓިވް ފަންކްޝަންސްތައް. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިފަހަރު ވޮކޭޝަނަލް ކަންކަމާ މިކަހަލަ ކަންކަން ވެސް ހިމަނާފަ ހުންނާނެ. އަދި އެކްސަސައިޒް، ފިޒިކަލް އެކި ކަހަލަ އެކްޓިވިޓީސްތަކާ މިކަންކަން ވެސް އޭގަ އިންހައުސް މީހުންނަށް ހިމަނާފަ. ދެން އެއާއެކު ކޮމިއުނިޓީގަ ތިބޭ މީހުންނަށް ވެސް ހަމަ އެކި ކަހަލަ ސަޕޯޓް ގްރޫޕްސްތަކާ އިރާދަކުރެ އަޅުގަނޑުމެންގެ ޕްލޭނާ އެއްގޮތަށް ދާކަމަށް ވެއްޖެއްޔާ މި ހަފްތާގަ ޖޫން 26ގެ ކުރިން އަޅުގަނޑުމެންނަށް މިއޮތީ ޕޭރެންޓް ސަޕޯޓް ގްރޫޕްސް އެބަ ފަށަން. ދެން ހަމަ އެއާއެކު ޕިއަ ސަޕޯޓް ގްރޫޕްސްތައް، އެކި ގްރޫޕްސްތައް ފެށުމާ ގިނަ ބަޔަކު އެގޮތަށް މީގަ އެބަ ބައިވެރިކޮށްގެން އަޅުގަނޑުމެން މީތި ޕްލޭން ކޮށްފަ މިއޮތީ. ދެން ހަމަ މިއާ އެއްކޮށް އަޅުގަނޑުމެން އެބަ ރާވަން ވަރަށް ބޮޑަށް މިހާރު ދުނިޔޭގަ މި ފަރުވާގެ ޕްރޮގްރާމްތަކަށް ބަލާއިރު އެންމެ ކާމިޔާބު މޮޑެލްއަކީ މުޖްތަމަޢު ތެރޭގަ ދޭ ފަރުވާ، ކޮމިއުނިޓީ. އެއީ ރައްޔިތުން އިނގޭތޯ، އާއްމު ރައްޔިތުން، މުޅި މުޖްތަމަޢު. ގެޔަށް ވަނީމަ އެ އޮންނަ އާއިލާ. މަގުމައްޗަށް ނުކުތީމަ ދެން ތިބޭ މީހުން އެންމެން. އެ އެންމެން މި ފަރުވާގަ ބައިވެރި ނުވާ ކަމަށް ވެއްޖިއްޔާ މި މަސައްކަތެއް ނުކުރޭ ރަނގަޅަކަށް އިނގޭތޯ. ދުނިޔޭގަ އެންމެ ހާއްސަކޮށް މި ރީޖަންގަ އެބަހުރި ބައެއް ސްޓަޑީތައް ޔޫއެންއޯޑީސީން ވެސް ތައްޔާރުކޮށް، ޔޫއެންއެއިޑްސްއާ ދެ ބައި މީހުން ގުޅިގެން ވެސް ތައްޔާރުކޮށްފަ. އެންމެ ކާމިޔާބު މޮޑެލްއަކީ ބަންދު ނުކޮށް މުޖްތަމަޢުގަ ބައިތިއްބައިގެން މުޖްތަމަޢުގެ ބައިވެރިވުމާއެކު އެދޭ ފަރުވާތައް. އަޅުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ އެ ދުނިޔޭގަ މި ބޭނުންކުރާ އެންމެ ރަނގަޅު ޓޫލްސްތައް އެ ޕްރޮގްރާމްތައް ގެންނާނަން ރާއްޖެއަށް. ނަތީޖާ، މި ގެނެވޭ ބަދަލުތަކުގެ ނަތީޖާ މާދަމަޔަކު މިއަދަކު ނުފެންނާނެ. އިނގޭތޯ؟ މިހެން މި ދަންނަވަނީ ދުނިޔޭގެ އެއްވެސް ބަޔަކަށް ވީކަމެއް ނޫން، އެއްވެސް ގައުމަކަށް ވީކަމެއް ނޫން. އެއް ޕްރޮގްރާމެއް ފަށައިގެން ލިބެމުންދާ މިހާރު މުޖްތަމަޢު އުފެދިފަ މިއޮތް ނުތަނަވަސްކަން ފިލާވަރު ވެދާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ދުނިޔޭގަ މިހާތަނަށް ހަމަ ކާމިޔާބުވި އެއްވެސް ޕްރޮގްރާމެއްގެ ކާމިޔާބު ފެހެރި ވަގުތުތަކެއް ނަގާ. ފުރަތަމަ އަޅުގަނޑުމެންނަށް މި ބެލިއްޖެ، އައިޑެންޓިފައި ކުރެވިއްޖެ ހުރި ގެޕްސްތައް، ކުރަންޖެހޭ ކަންތައްތައް. ދުނިޔޭގަ މިކަން ކުރާގޮތް، ރާއްޖޭގަ މިކަން ކުރާގޮތް. މި ހުރިހާ ކަމަކަށްފަހު ކަމެއް ފެށުމަށްޓަކާ އެވާންޖެހޭ ތައްޔާރީތައް، މީހުން ބިނާކުރުން، އެކަމަށް ބޭނުންވާ މީހުން ހޯދުން. ދެންމެ މި ފާހަގަކޮށްލީ އަޅުގަނޑު ހަމަ ރާއްޖޭގަ އެބަތިބި 150އެއްހާ މެތަޑޯން ޕްރޮގްރާމްގަ އެބަތިބި މީހުން. 150 މީހުންގެ މެތަޑޯން ޕްރޮގްރާމްގެ ހުރިހާ ކަމެއްގަ ސައިކޭޓްރިސްޓެއް އެ މި އިންނަނީ އެންމެ މީހެއް. މުޅި ރާއްޖޭގެ މަސްތުވާތަކެތީގެ މައްސަލަތަކާ ނޫނީ މި ފަރުވާގެ މުޅި ފަރުވާގެ ކަންތައްތަކުގަ ހިމެނިފަ މި އިންނަނީ ސައިކޭޓްރިސްޓެއް އެންމެ މީހެއް. އިނގޭތޯ؟ އެންމެ މީހެއް. އެންމެ މީހެއް. ސިސްޓަމް ތެރޭގަ އެބަ އުޅޭ 2000 3000 މީހުން ފަރުވާގަ މިހާރުވެސް. ރާއްޖޭގަ ކައުންސިލަރުންނަކީ ހަމަ ދަތި ބައެއް، ވަރަށް ހޯދަން ދަތި ބައެއް، އަދަދު ވަރަށް މަދު. ދުނިޔޭގެ އެހެން ތަންތަނަށް އަޅާ ބަލާއިރުގަ އަސްލު ކްލައިންޓް ކައުންސިލަރ ރޭޝިއޯއާ ރާއްޖޭގަ މި އޮންނަ ރޭޝިއޯއާ ވަރަށް ތަފާތު. ރާއްޖޭގަ ވަރަށް ބުރަ މަސައްކަތެއް ކުރަން ނުވާވަރު ކަންކަން ހަގީގަތުގައި ކުރަނީ ސޯޝަލް ސެކްޓަރ. އިނގޭތޯ؟ ގާނޫނުގެ އެބަހުރި ވަރަށް އިނގޭތޯ ހަމަނުޖެހޭ ކަންކަން. 11 އަހަރު ވީމަ ގާނޫނު މި ވާހަކަ ދައްކަން ޖެހެނީ. ރަނގަޅު ވާހަކައެއް. އެކަމަކު މިއަދު އިނގިއްޖެތާ. މިހާރު ގާނޫނު އިސްލާހު ކުރުމުގެ މަސައްކަތް ވަރަށް ބާރަށް ފެށިއްޖެ. ގާނޫނު މިހާރު އެއްގޮތުން ފަރުވާޔަށް އަންނަ މީހާގެ އޮންނާނެ މަސްތުވާތަކެތީގެ މައްސަލައެއް ފިޔަވާ އިތުރު ކްރިމިނަލް ރިކޯޑެއް އެއްވެސް ތަނެއްގަ އޮވެއްޖެ އޭނައަކަށް ފަރުވާއަކަށް އެލިޖިބަލް ނުވާނެ. މިހާރު އެއްގޮތަކުން. އެހެންވީމަ މީތި އަސްލު އެ ކަނޑާލެވެނީތާ، ހުރަހެއްތާ އެޅެނީ. ސާފު މީހަކު ފަރުވާޔަށް އަންނަ މީހަކު ވަރަށް މަދުވާނެ އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ ކޮންމެސް ކުށެއް އިންނާނެ ކުރެވިފަ އޭނަޔަށް. މި ހެބިޓަކީ އިޓްސެލްފް މިގޮތަށް ވާ ކަމެއް. މި ސައިންސް ހަމަ މި ވާ ފެންނަން ހުރި ކަންކަން. ރަނގަޅު ރިމާންޑް ސިސްޓަމެއް ގާނޫނުގަ ތަރުތީބު ކުރެވިފަ އޮތްނަމަ، މިހާރުވެސް އެބަހުރި. އެހެންނަމަވެސް އޭގަ ސުވާލު އުފެދޭ ކަންކަން ދިމާވާ ގުޅިގެން ކޯޓްތަކުން އެ މުއްދަތު ނުޖަހަނީ މިހާރު. އެހެންވީމަ އެ ތަރުތީބު ކުރެވިފަ ހުރިނަމަ، ނޫނީ އޭތި ސާފުވާނަމަ ގާނޫނުން ރިމާންޑުގަ މީހުން ތިބޭނެ. އެހެން ވެއްޖިއްޔާ މަގުމަތީގަ ދެވަނަ ދުވަހު އެކަން ކުރާ ނީންނާނެ، ނީންނާނެ ފަރުވާއެއްގަ ސިސްޓަމް ތެރޭ. އެކަހަލަ ބައެއް ކަންކަން ރަނގަޅުވާން ޖެހޭ. މީ ވަކި ބަޔަކަށް އެނގޭތޯ ހަމައެކަނި ކުރެވޭ ވަރަށް ބޮޑު މަސައްކަތެއް މީ. އެއީ އަޅުގަނޑުމެން މިދިޔަ އަހަރު މި މަސައްކަތް ބަދަލުވުމާ ގުޅިގެން ވަރަށް ގިނަ އޭންގަލްތަކުން މުޅި އެތި ރިވިއު ކުރި. އަޅުމެންނަށް ފާހަގަވި ގާނޫނުގައި އެބަހުރި ބައިވަރު މުއައްސަސާތަކެއްގެ ވާހަކަ. ދެން އަޅުގަނޑުމެން އެއަށްފަހު ހަމަ ވަކިން ހާއްސަކޮށް ހެދިން ސެކްޓަ މެޕިން އެކްސަސައިޒެއް ހިންގިން ކޮންސަލްޓަންޓެއް ހޯދަން ޑަބްލިއުއެޗްއޯ. ސެކްޓަ މެޕިންނުން އަޅުގަނޑުމެންނަށް މި އެނގުނީ ގާތްގަނޑަކަށް އެބައުޅޭ 19 ވަރަކަށް އިދާރާ ސީދާ ގުޅޭ. މި މަސައްކަތުގަ ސީދާ ގުޅުން ހުރި. އިނގޭތޯ؟ މި 19 މީހުން އެއްކޮށް މަސައްކަތް ނުވާނެ. ދައުލަތެއްގެ ސިފައިގަ މަސައްކަތް ނުކުރާ ކަމަށް ވެއްޖިއްޔާ، އެންޑީއޭ ކިތަންމެ ބާރަކަށް އަރާ ކުރިޔަށް ޖެއްސިޔަސް، ނޫނީ ޖެންޑާ މިނިސްޓްރީގެ ފެމިލީ ޕްރޮޓެކްޝަން އެޖެންސީ ކިތަންމެ ބާރަށް އަރާ ކުރިޔަށް ޖެއްސިޔަސް، މި ހައްލެއް ނުވާނެ. އިނގޭތޯ؟ 19 ބައި މީހުން އެއްކޮށް ހިނގާފަ ދާން ޖެހޭ ކަމެއް މީ. އެއްކޮށް ކުރިޔަށް ދާން ޖެހޭ ކަމެއް. އެންޑީއޭ ބޮޑު ބަދަލުތަކެއް ގެނެވިއްޖެ. މިދިޔަ އަހަރު މޭ މަހު ހިސާބުގަ މި ހެލްތު މިނިސްޓްރީ ބަދަލު ރިވިއުއަށްފަހު އަޅުގަނޑުމެން އިދާރީ އޮނިގަނޑަށް ބޮޑު ބަދަލެއް ގެނެއްސިން. އިނގޭތޯ؟ ގެނެއްސިން. މިހާރު މުޅި އޮނިގަނޑު ފޯކަސް އޮންނާނީ ގާނޫނުގެ ބުނާ މަގްސަދު ހާސިލު ކުރަން. ކުރީގެ އޮނިގަނޑާ މިހާރު މި ގެނެވުނު ބަދަލާ އަޅާ ކިޔާލީމަ އެނގޭނެ ވަރަށް ތަފާތުކަން. ވަރަށް އެފިޝަންސީ މިހާރު އޮންނާނެ. މިހާރު އެ އަދަދުތައް ބެލެހެއްޓޭނެ. ފަރުވާޔަށް ފޯކަސް ކުރެވިފަ އޮންނާނީ. މީހުން އަނބުރާ މުޖްތަމަޢު ގުޅުވުން ވަރަށް ބޮޑަށް އޮންނާނެ. ޕްރިވެންޝަން އޮންނާނެ. މީ އިދާރީ އޮނިގަނޑު ތެރޭ ހިމެނިފަ އެހެރީ. އިނގޭތޯ؟ ދެން އޮތީ އެއަށް މައިގްރޭޓް ކުރުން. އެއަށް ބޭނުންވާ މުވައްޒަފުން ރެކްރޫޓް ކުރުން ހަމަ ގެޒެޓް ބައްލަވާލެއްވީމަ އެނގޭނެ ހަމަ ކޮންމެ ހަފްތާއަކު އެ ދަނީ ހަމަ ވަރަށް ބާރަށް ހަމަ މީހުން އެބަ އައްޔަނު ކުރެވޭ. ތަނުގެ ތެރޭގަ ދެން ހުރި ބައެއް މަސްލަހަތު ގެއްލޭ ކަންކަން ހިނގާފަ އެބަހުރި އިނގޭތޯ. ދެން އަނެއް ބައެއް ކަހަލަ ތުހުމަތު ކުރެވޭ ކަންކަން ވެސް އެބަހުރި ހިނގާފަ. އަޅުގަނޑުމެން އޮޑިޓެއް ވެސް ހަދާފިން، އިންޓަރނަލް އޮޑިޓެއް ވެސް. ދެން ހަދާގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ ބައެއް ބަދަލުތަކެއް އައިއްސި. ދެން ބައެއް އެތަނުގަ ތިއްބެވި ބައެއް ބޭފުޅުން އަޅުގަނޑުމެންނާ ވަކިވެޑައިގެން ވެސް ހިނގައްޖެ މިދިޔަ މުއްދަތުގަ. ދެން އޮތީ މި ބަދަލުތަކާ އެއްކޮށް އެސްއޯޕީތައް އަޅުގަނޑުމެންނަށް އެކުލަވާލެވިއްޖެ. ކުރަންޖެހޭ މަސައްކަތްތައް މިހާރު އަޅުގަނޑުމެން މި ޑިވެލޮޕް ކުރަމުން މި އަންނަނީ ކޭޕީއައިސް. މަސައްކަތް ކުރާ މީހުންނަށް އަމިއްލައަށްވެސް އިނގޭ ވަރަށް އިނގޭތޯ އެމީހުންގެ ކުރާ މަސައްކަތުގެ ރޭޓް ބެލެހެއްޓޭނެ ނިޒާމެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މަހެއްހާ ދުވަހުގެ ތެރޭގަ އެވެސް ނިންމޭނެ. ސްޓެޓްސް ބަރާބަރަށް މިހާރު މެއިންޓެއިން ކުރެވެން ފަށާފި. ވަރަށް ގިނަ ކަންކަން ބަދަލުވެ މި އަންނަނީ. އިނގޭތޯ ބަދަލު ވެއްޖެ. ވެގެން ނޫން އަހަރެއްހާ ދުވަހު ތެރޭ ބަދަލު ކުރެވިއްޖެ. ދެން އޮތީ ސީއީއޯގެ ވާހަކަ. ތިބޭފުޅުންގެ ތި ސުވާލުތަކުންނާ ރާއްޖޭގަ މި ހާލަތު އޮތް ގޮތުންނާ މި ހުރިހާ ކަމަކަށް ބެލީމާ އެބަ އިނގޭ އެންޑީއޭގެ މެންޑޭޓް ފުޅާކަން. އެހެން ނޫންތޯ؟ އެންޑީއޭގެ މެންޑޭޓަކީ ވަރަށް ފުޅާ މެންޑޭޓެއްކަން. ވަރަށް ބޮޑު މަސައްކަތެއްކަން. ގާނޫނުން އުފެދިފައި މަސައްކަތެއްކަން. މަގާމުތަކެއް އެބަ ހުރޭކަން ގާނޫނު. ދެން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރީ ސީއީއޯއަކަށް މީހަކު ހޯދަން ކުރި މަސައްކަތުން މިހާތަނަށް މާބޮޑު އިޖާބައެއް ވެސް ނުލިބި. އިނގޭތޯ؟ ދެން އަނެއްކާ ކަމުގެ ބާވަތުން މާ ޝައުގުވެރިކަމެއް މީހުންގެ ނެތް އައިސް މިކަމުގަ މަސައްކަތް ކުރާކަށް. އިނގޭތޯ؟ އެ ކޮމްޕިޓިޝަން ވެސް ނެތް، ރަނގަޅު މީހުންނެއް ވެސް ނުލާ. ދެން އަޅުގަނޑުމެން ހެދިން ސީއީއޯއެއްގެ ހުންނަން ޖެހޭ ބޯޑުން ފާސްކޮށްފަ އޮންނާނެ ޓާމްސް އޮފް ރެފަރެންސް. އޭގަ އޮންނާނެ ވަރަށް ސާފުކޮށް ސީއީއޯއެއްގެ ހުންނަން ޖެހޭ ޝަރުތުތައް. އެވަރު މީހަކަށް އެވަރު ތަނެއް ބެލެހެއްޓޭނީ. އެހެންނަމަވެސް އެވަރުގެ މީހަކު ވެސް ކުރިމައްޗަށް ވެސް ނުލާ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނު އެންމެ ބޮޑު އެއްކަމަކީ ބޮޑު ބަދަލެއް އަންނަން ޖެހޭކަން މުސާރަ. ދައުލަތުގެ ކުދިކުދި އޭޖެންސީތައް އެބަ ހުރޭ، ނޫނީ ޔުނިޓުތައް ވެސް އެބަ ހުރޭ. އޭގެ ތަނެއްގެ އިސްކޮށް ހުންނަ މީހަކާ އެއް ލެވެލްގަ އިނގޭތޯ؟ އެންޑީއޭ ފަދަ ބޮޑު އޭޖެންސީއެއްގެ ސީއީއޯއަކަށް، ޗީފް އެގްޒެކެޓިވް އޮފިސަރަކަށް ލިބޭ މުސާރަ އެ 30,000 ރުފިޔާއަކަށް ނާންނާނުންތޯ؟ ނާންނާނުންތޯ އެވަރު ޒިންމާއެއް ނަގާކަށް؟ އަނެއްކާ މިކަމުގެ ބާވަތުން މީ ވަރަށް ހަމަ ގިނަ ގޮތްގޮތުން ގޮންޖެހުން ބޮޑު، ވަރަށް ބަލައި އުޅެންޖެހޭ ކަހަލަ މަސްއޫލިއްޔަތުތަކެއް އޭނަ މި އަންނަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނަށް އެކަން މިހާރު އެނގެން ފަށާފި. އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މީގެ ތެރޭގަ މިކަން އިސްލާހުތަކެއް ކުރަން ހެދީމަ އެބަ އިނގޭ އަދި ސީއީއޯއަކަށް އަންނާނެ ޕްރެޝަރު. އެހެންވީމަ ސީއީއޯއަކަށް އަންނަ މީހާއަށް އެވަރުގެ ޕެކޭޖެއް ދޭންޖެހޭ ކުރު ގޮތަކަށް ދަންނަވަންޏާ. ދެން އަޅުގަނޑުމެން މި ވާހަކަ ރައީސަށް ދަންނަވައި މިހާރު ކޮންމެސް ވަރެއްގެ ބަދަލެއް ޕޭ ކޮމިޝަން މެދުވެރިކޮށް އައިސް، ޕޭ ރައިސެއް އައިސް ވަރަށް ބޮޑު ތަނެއް. އިނގޭތޯ؟ 48,000 ރުފިޔާ އައިސް. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އަދިވެސް ގަބޫލު ކުރެވެނީ ހަމަ މި މިނިވަން މުއައްސަސާތަކުގެ މެމްބަރުންނެކޭ އެއްވަރުގެ މުސާރަޔަކާ އުޖޫރަޔަކާ އެ ރައްކާތެރިކަމެއް. އިނގޭތޯ؟ ވަރަށް ރިސްކީ ވެސް ކަމެއް. އެހެންވެ އެ ރައްކާތެރިކަމަކާ ނުދެވޭ ކަމަށް ވެއްޖިއްޔާ އެވަރުގެ ހިންގާނެ މީހަކު، އެ ރިސްކު ނަގައިގެން އައިސް ހިންގާނެ މީހަކު ނެތް. ކުރުކޮށް ދަންނަވަންޏާ ތަންކޮޅެއް ރަނގަޅު ނަތީޖާ ބޮޑު ތަފާތު ފެންނަ ވަގުތު ނަގާނެ، އަހަރުތަކެއް ނަގާފާނެ. އެކަމް ޝޯޓް ޓާމް ކަންކަން އަޅުގަނޑުމެންގެ އެބަހުރި. މިހާރު މި ގެނެވޭ ބައެއް ބަދަލުތަކާ ފަރުވާއަށް ގެނެވޭ ކުދިކުދި ބައެއް ކަންކަމުގެ ނަތީޖާ ފެންނަން ފަށާނެ މިއަންނަ އަހަރު ވެސް. އިނގޭތޯ؟ މާދަން ނުފެނިދާނެ. އެކަމަކު މިއަންނަ އަހަރު ހައެއްކަ މަސް ނަގާނެ މި ކޮންމެސް ވަރަކަށް ފެންނަން ފަށަން. ދާއިމީ ނަތީޖާ އަދަދުން އަޅުގަނޑުމެންނަށް ދައްކާލަން ނަގާނެ ހަމަ އަހަރުތަކެއް. އަޅުގަނޑެއް ނުހުރެދާނެ، އެހެން މީހަކު ހުންނާނެ. އެކަމަކު އަދަދުތަކުން ދައްކާލަން ހަމަ މި ރަނގަޅަށް ފެށޭ ފެށުން ކުރިއަށް ގެންގޮއްސިޔާ ނަގާނެ އަހަރުތަކެއް.